ওই সারা বছর 800 টেকা কেজি খাওয়াইলো মানষে, এখন কুরবানির মাংস ইটা 1000 টেকা কেজি অইবো ভাই। 40,000 টেকা মন ধরিয়া দাম অবস্থা আছে নি? 32টার মাঝে বেচছো কটা? 16টা বেচছি, 16টা রইছে। আপনি এই বাজারের পরিস্থিতি অনুযায়ী মোটামুটি ভালা ভাই, অন্য যে কোনো বছর চাইতে ভালা। তবে আগামী শনিবার বিকবো ভাই। মানষর ঘরো টরো জাগা নাই, আর বন্যা টন্যার লাগি মানষে নেন না গরু। হ্যাঁ। আমরা যেভাবে দাম করা যেভাবে না, মনে করো লসের মুখে আছি। আপনারা আমরার লাগি দোয়া করবা। কয়টা গরু নিয়ে আসছেন আপনি? 14টা গরু নিয়ে আইছি এককভাবে। 14টা গরু নিয়ে আইছি এককভাবে, একটা গরু বেচা কিনি নাই, লসের সম্মুখীন আছি। সালামু আলাইকুম। গরুর দাম অনেক, যে বাজেট, এই বাজেটের উপরে গরু কিনা সম্ভব হচ্ছে না। সবাই মিলিতভাবে দেখে শুনে গরু কিনুন এবং যাচাই করে গরু কিনুন। যে বাজেট মানুষে নিয়ে আছে, এর থাকি তিন ডাবল দাম হইয়া বইতেছে মানুষে। কিভাবে মানুষে গরু কিনবো? তো এইসব যদি হয়, তাহলে তো কুরবানি দেওয়া সম্ভব নয়। এরপরেও ইনশাল্লাহ দোয়া করবেন। আপনার কাঙ্ক্ষিত বাজেটে গরু পেয়েছেন? ইনশাল্লাহ, যদি পাই তো ইনশাল্লাহ বাসায় নিয়ে যাই। কি নিয়ে আসছেন বাজারে? মহিষ নিয়ে, মহিষ। ও আচ্ছা, আপনি কয়টা মহিষ নিয়ে আসছেন? চারটা। আচ্ছা, দাম চাচ্ছেন কত? দাম চাই 8 লাখ। ও, এখন পর্যন্ত আপনারটা ক্রেতার দাম করছে কত? 6, 6, 6.5। আমরা আইছলাম গরু কিনা ঈদের, কোরবানির লাগি। এখনো দেখতেছি গরু অইতেছে না, ইনশাল্লাহ অইবো। গরু কিনা কিন্তু 2 বছর মোটামুটি মিডিয়াম, দরও নাই, সস্তাও নাই, মোটামুটি বাজার এখন পর্যন্ত ভালা আছে। মনে হয় বাজার বাড়লে বাড়তে পারে, মনে হয় ঈদের আগ মুহূর্তে। বর্তমানে বাজারটা লাভত আছে। গরু কিনার ইচ্ছুক থাকলে বা আমরা আজকে গরু কিনিলে অন্তত গরু দেখছি দুই তিনটা, ইনশাল্লাহ কিনা অইযিবো গি। আজকে বাজার মোটামুটি সস্তা। ধন্যবাদ ভাই। লাখ লাখ মানুষ জনতা বাজার, বিশ্ব রোড মানুষ আসতেছে। আমরাও অনেক আশাবাদী করি গরু লই আইছি। 1,50,000 টাকা দাম চাইতেছি, আমরা দামের পরিমাণে কাস্টমার সাথে হচ্ছে না, বাজার অনেক লামাত আছে। আমরা কি কোন সময় গরু বেচমু সেটাও জানতাম না, কাস্টমার কবে আসবে আর কবে গরু নিবে। খুবই ভালা আর নিরিবিলি পরিবেশ, মানুষ খুব ঠান্ডার মাঝে বেচা কিনা করছে। আর বাজারে অনেক বড় বড় গরু উঠেছে, অনেক বড় বড় ষাঁড় উঠেছে। পাশাপাশি আরেকটা কথা বলতে চাই যে আসলে এই বাজার, এই জনতার বাজার, এই সারা বাংলাদেশের মাঝে কইতে অইবো ঐতিহ্যবাহী একটি বাজার, অনেক বড় বাজার, যে বাজারে মানুষে বেচা কিনা করতে, ক্রেতা বিক্রেতা বেচা কিনা করতে খুব সুযোগ সুবিধা ভালা পায় বা ন্যায্য মূল্য বেচা কিনা হয়। এই বাজারে অনেক বড় বড় গরু উঠে এই হাটে। আসলে আমিও একজন ক্ষুদ্র ব্যবসায়ী, যে আমি আইসক্রিম বেচি প্রতিদিনের মতো এই বাজারে, প্রতি বাজারে, প্রতি শনিবারে বিক্রি করে থাকি। তো মাশাআল্লাহ, আমার বেচা কিনাও মোটামুটি ভালো, খারাপ নয়, আলহামদুলিল্লাহ। তো যাই হোক, সবাইকে ধন্যবাদ।